อุ๋งอิ๋ง ฉายานี้ ยากที่จะเลือนหาย ฉายาใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนลเด้อครับเด้อ สวัสดีในช่วงสายๆ 10 โมงเช้า มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องไทยซีเกตแชนแนลครับ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาฮอดจอดถึงแล้วครับ ไทยซีเกตแชนแนล รายงานตัวครับพี่น้อง ค่ำคืนนี้ครับ สาวน้อยเพชรบ้านแพง ไปเล่นอยู่ที่ตลาดรวยทรัพย์ สมุทรปราการเนาะ พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ เพราะหยังครับ ไปแค่ 2 มื้อ ตลาดรวยทรัพย์มื้อนี้ครับ หลังเคหะบางพลี โครงการ 34 สมุทรปราการ แล้วก็มื้ออื่นครับ พระประแดงอาเขต งานกาชาด หรือว่างานประจำปีของเพิ่น อำเภอพระประแดง จังหวัดสมุทรปราการ มี 2 มื้อแค่นั้นพี่น้อง อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหล่าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะกันหลายๆ เด้อครับเด้อ มื้อคืนนี่ครับ ถือว่าอบอุ่น สำหรับมิตรหมอแคน แฟนหมอลำ ไปให้กำลังแรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋ง พร้อมกับของฝากของต้อน มากมายครับ สำหรับหล่าน้อยอุ๋งอิ๋งเอง ฉายานี้ยากที่จะเลือนหาย ที่เกริ่นเอาไว้ครับ นั่นคือฉายาขวัญใจมหาชน หรือว่าหยังครับ ธิดาลำเพลินเงินล้าน มาลัยเงินล้าน สำหรับหล่าน้อยอุ๋งอิ๋ง จิบจิบ ส่ำกับไก่น้อย นั่นคือความเป็นหล่าน้อยอุ๋งอิ๋งครับ ขวัญใจมหาชน ไปหม่องใดก็ตาม ไปสร้างความฮักความแพงให้กับมิตรหมอแคน แฟนหมอลำ บ่ว่าจะเป็นไปซอยเจ้าภาพเจ้าการเจ้างาน ขายบัตรขายตั๋ว นี่ครับ เห็นบ่ อย่างภาพนี้ครับ คือภาพจำหน่ายขายบัตรขายตั๋วของหล่าน้อยอุ๋งอิ๋ง ยากครับ ศิลปินรุ่นนี้ เฮาสิได้เห็นไปขายบัตร ขายบัตรขายตั๋วให้กับมิตรหมอแคน แฟนหมอลำ พร้อมกับหยังครับ เรื่องราวของมาลัย มาลัยก็บ่แพ้ ได้ทุกๆ วันครับ อย่างมาลัยนี่เนาะครับเนาะ มาลัยนี่ได้ทุกๆ มื้อ หล่าน้อยอุ๋งอิ๋งนี่ ให้แต่ไปหม่องใดก็ตาม บ่ได้ขึ้นเวทีก็มีมาลัย นี่คือศิลปิน ศิลปินต้นแบบ ศิลปินตัวอย่าง ศิลปินที่เป็นมากกว่าศิลปิน มันหยังจั่งว่าจั่งซั้นครับ หล่าน้อยอุ๋งอิ๋งเป็นมากกว่าศิลปิน เพราะหล่าน้อยอุ๋งอิ๋ง ณ ปัจจุบันเป็นดารา เป็นพรีเซนเตอร์ ไปขายของ ไปไลฟ์สด สินค้าใดก็ตาม ตะกร้าแตก ทุกๆ สินค้า นั่นคือความเป็นมหาชนของหล่าน้อยอุ๋งอิ๋ง อย่างมาลัยครับ มันหยังจะว่ามาลัยเงินล้าน เก็บสะสมนี่ครับ ทีละเล็กทีละน้อยนี่ได้เป็นล้านครับ บ่เฉพาะแต่มื้อเปิดวงปิดวง หรือว่าเปิดฤดูกาลปิดฤดูกาลแค่นั้น สำหรับหล่าน้อยอุ๋งอิ๋งเอง ถือว่าเป็นศิลปินอีกคนหนึ่งครับที่มีกระแสในทุกๆ วัน มีกระแสในทุกๆ มื้อ ช่องข่าวสื่อดังต่างๆ เว้าฮอดจอดถึงในทุกๆ วัน พี่น้องลองติดตาม ผู้ใดได้ติดตามหล้าน้อยอุ๋งอิ๋ง เฮาสิได้เห็นว่าช่องใหญ่ๆ หลายๆ หลากหลายๆ ช่อง ที่เพิ่นเป็นสื่อใหญ่สื่อดังนี่ พอได้ฮู้ข่าวสารเรื่องราวของหล้าน้อยอุ๋งอิ๋งนี่ เพิ่นมักสินำไปตีแผ่ เอาไปหยังครับ เพื่อโปรโมตหล้าน้อยอุ๋งอิ๋งไปในโต แม่นหยังจั่งว่าเพิ่นโปรโมตครับ เพราะศิลปินอย่างหล้าน้อยอุ๋งอิ๋ง ด้วยคุณภาพ ด้วยพัฒนาการ หล้าน้อยอุ๋งอิ๋งนี่เป็นศิลปินที่พัฒนาไม่มีหยุด ตั้งแต่มื้อแรก จนมาถึง ณ ปัจจุบันนี่ แม่นหยัง เฮาสิได้ยินว่า อย่างพ่อกานต์ชัย ลาวบอก ลาวสอนศิลปินคนรุ่นใหม่ๆ ขึ้นมานี่ ลาวมักสิสอนว่า ให้เบิ่งเอาเนาะ เอาหล้าน้อยอุ๋งอิ๋งนี่เป็นตัวอย่าง เพราะว่าลาวบ่แม่นคนขี้คร้านเด้ มื้อว่าง มื้อว่างก็คือบ่ว่าง สำหรับหล้าน้อยอุ๋งอิ๋ง เวลาว่าง เวลาพักผ่อนนั่นคือหลับ แต่ถ้าตื่นขึ้นมานี่ บ่ได้พักผ่อนครับ ไปหม่องใดก็ตาม เฮาสิได้เห็นว่าหล้าน้อยอุ๋งอิ๋งสิฮัมเพลงอยู่ตลอด ทวนเพลงตลอด บ่ว่าสิขึ้นเวทีในช่วงเช็คเสียงเช็คซาวด์ หล้าน้อยอุ๋งอิ๋งก็ทวนเพลง แม้แต่ขึ้นไปลำก็ยังทวนเพลง ผู้อื่นลำ เจ้าของทวนเพลง นั่นคือความเป็นศิลปินครับ นั่นคือความที่เป็นคนที่มีความรับผิดชอบ มีความรับผิดชอบ มีความมุมานะ มีความมุ่งมั่น มีวิวัฒน์พัฒนาการ บ่หยุด คือกระตือรือร้นในการทำงานตลอดเวลา เอาจุดบกพร่องมาปรับปรุง มาแก้ไข เพื่อสร้างหยังครับ สร้างความสุขให้กับมิตรหมอแคน แฟนหมอลำ ให้ได้เต็มที่ที่สุด ให้ได้มากที่สุด แม้แต่มื้อเจ็บไข้ได้ป่วยเอง มื้อบ่สบายเอง หล้าน้อยอุ๋งอิ๋งก็บ่ล้มบ่เลิก ที่สิหยุด ที่สิพักผ่อน เนื่องจากล้มหมอนนอนเสื่ออีหลี จั่งสิบ่ได้มาขึ้นเวที พบปะมิตรหมอแคน แฟนหมอลำ นี่คือตัวอย่างครับ ฉายานี้ไม่มีจางหายง่ายๆ นั่นคือเจ้าแม่มาลัยเงินล้าน ขวัญใจมหาชน อุ๋งอิ๋ง เพชรบ้านแพง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม